얘들아 어서 와서 엄마가 준비한 맛있는 저녁 먹으렴. 우와 저녁밥이 나네. 지금 가요. 후다다다다다닥. 자 어서 먹자. 이게 뭐예요? 오늘 김치볶음밥 양이 정말 어마무시한데요? 뭐라고? 엄마가 무식하다고? 깨고 엄마가 갑자기 무섭게 왜요? 너 지금 엄마한테 뭐라고 했지? 뭐? 엄마 무식해? 엄마 무식해? 오늘따라 찬밥도 많이 넣고 김치도 있길래 평소보다 조금 많이 밥을 볶은 건 인정. 아무리 그렇다고 해도 엄마한테 무식하다니 잘못했어 안 했어? 어? 엄마 저 엄마한테 그런 못된 말 한 적 없습니다. 어머님께서 잘못 들으신 겁니다. 저는 양이 어마어마하게 많다는 뜻으로 오늘 김치볶음밥 양이 어마무시하다라고 했을 뿐입니다. 엄마 무시하다. 엄마 무식하다. 지구야 배고프지? 오늘 계란 후라이 2개는 니가 맛있게 먹으렴. 아까는 엄마가 미안했단다. 머쓱. 계란 후라이 2개 한 입에 쏙. 네 맛있게 잘 먹겠습니다.